މުބާރާތަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބޭއްވޭނެ ވަރަށް ބޮޑު މުބާރާތަކަށް ކުރިމަގުގަ ވެގެން ދާނެ. ޕީއެސްއެމް ކުޑަކުދިންގެ ޤުރުއާން މުބާރާތުގެ ހުރިހާ އުމުރުފުރާއެއްކޮށް މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުގެ ބައިން އެއްވަނަ ބައިވެރިޔަކީ، ޕީއެސްއެމް ކުޑަކުދިންގެ ޤުރުއާން މުބާރާތް 1437ގެ ނަތީޖާ ފާޅުކުރުމާ އިނާމްދިނުމުގެ ރަސްމިއްޔާތު މިއަދު ހަވީރު 4:30ގަ ދިވެހިރާއްޖޭގެ އަޑާ ޓީވީ މޯލްޑިވްސް އަދި ދީނުގެ އަޑުން. އިންތިޒާރު ކޮށްލައްވާ.